เฮาคืออนุญาตให้คนที่ขานคำขานนาคบ่ได้บวช ปกติแล้วเฮาบ่ได้อนุญาตให้ผู้ใดมาบวชแบบนี้เด้ เหตุผลมันก็มีอยู่ในหั่นแหละ ตามธรรมดาแล้วต้องขานคำขอบวช ขออุปสมบทหรือขานนาคเอาเองได้ จั่งสิอนุญาตให้บวช แต่ว่าเฮามองเห็นหลายๆ อย่างที่เขาบ่เข้าใจดอก ถ้าเขาบวชอยู่บ้านเขา เขาบวชแค่ 7 มื้อจั่งซี้เนาะ ถ้าเขาบวชอยู่บ้านเขา สัตว์ก็สิตายหลายโต บ่ว่างัว บ่ว่าควาย บ่ว่าหมู เป็ด ไก่ ปลา หอยแครง แมลงภู่ ก็สิตาย เพราะว่าพวกเขานี่หลายโต เขาบวชสี่ แต่บ่จักหยังจักคน ในคนมาบวชสี่คน กราบพระก็บ่เป็น นั่งคุเข่าก็บ่เป็น นะโมก็บ่ได้ บ่ได้รู้จักความหมายคุณค่าของพระศาสนาซะเลย ขนาดนั้นเฮาก็ยังให้บวช เพราะว่าหยัง เพราะว่าเฮาเห็นว่าสัตว์ทั้งหลายสิตายเพราะเขาหลาย เขาสิได้รับกรรมหลาย หนึ่ง สัตว์ก็ตายหลาย สอง การกินเหล้าเมายาก็เกิดขึ้น สาม การตีการฆ่ากันก็เกิดขึ้น สี่ มหรสพครบงานเกิดขึ้นแล้ว มีตั้งแต่เรื่องของไฟราคะล้วนๆ เนี่ย เหตุของมันเป็นหยังคืออนุญาตให้บวช ตามธรรมดาเราบ่ได้อนุญาตดอก นะฮะ เขาฮอดบ่ฮู้จักเฮาซ้ำ พอโว้เพเวมา ก็บ่จักหยัง ที่จริงเฮาสงสารหมู่สัตว์ต่างหาก และที่สำคัญคือว่า พวกเขาก็สิได้อุปนิสัยไป เขาก็สิได้อุปนิสัยที่อุบัติขึ้นกับใจเขา เขาก็สิเห็นความแตกต่าง ความแตกต่างระหว่างการบวชโดยประเพณี ลักษณะว่าประเพณีคน บ่แม่นประเพณีพระ ซึ่งการบวชเนี่ยบ่มีประเพณี เต็มใจยินดีพอใจแล้ว ขอเข้าบวชจั่งซี้โลด นี่แหละที่ว่าอนุญาตให้บวช เพราะว่าเห็นรักษาความสงบแห่งหมู่บ้านเขาพร้อม คือเว้าว่ารักษาความสงบ ถ้าเขาบวช เขาจ้างหนังจ้างหมอลำมา ฆ่ากันแน่นอน ล้านเปอร์เซ็นต์ บ่มีพลาด บ้านใดกับบ้านนั้นมีแนวนี้ กินเหล้าเมายา แห่ รถแห่ ฆ่ากัน นี่แหละ นี่แหละ เห็นหลายๆ อย่างในความสำคัญของหนึ่งชีวิตสัตว์ก็สำคัญ ความสงบในหมู่บ้านนั้นๆ ที่เขาสิจ้างหนัง จ้างหมอลำ จ้างรถแห่ เหล้าเมายาอีก คือทำลายไปเบิด แล้วการบวชของเขาก็บ่มีผล แถมซ้ำเขาเองก็ได้บาป นี่ เขาบ่ได้ฮู้จักเด้ว่า เขาได้บาปหรือได้บุญ เขาบ่ทันได้ฮู้จักหยังเด้ พวกที่มาบวชนะ นี่ เพราะว่าเห็นเหตุอันนี้ หนึ่ง ตัวเขาเองก็ต้องลงอยู่แล้ว สอง สัตว์อื่นๆ ก็ลงคือกัน ผู้อื่นๆ อีกที่เขามาร่วมในการในงาน ย่อมคุยโว้โอ้อวด กินเหล้าเมายา จะมาก็ตีก็ฆ่ากันอีก ดีบ่ดีเฮ็ดให้ผู้อื่น พวกเด็กเล็กเด็กน้อยเสียหาย ถืกลูกหลงจั่งซั้นจั่งซี้เข้าไป นั่นแหละจั่งอนุญาตให้บวช แล้วต่อไปเขาก็สิได้อุปนิสัยในการเลือก เขาจะเห็นประเพณีกับที่เขาบวชเองบัดนี้ ทั้งๆ ที่เขาบ่รู้หยังเด่น แล้วเขาสิได้แนวคิดปั๊บขึ้นมาทันทีเลย กูบวชตะกี้บ่เห็นยาก ว่าเด้ ตั้งแต่เจ้าของนั่งคุกเข่าก็บ่เป็นซะด้วยซ้ำ นะโมก็บ่ได้เด้ ว่าธรรมดาเด้ เอาเว้านะโมสามจบ อุปัชฌาย์ว่า นะโม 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 นี่ มันธรรมดาบ่ อันนี้ของจริงเด้ จนว่าเพิ่นได้พาว่า เขาเจ้าฮ้อนหัว บ่จักหยังจักเม็ดเลยนี่นะ นั่นแหละ นะ เป็นหยังจั่งอนุญาตให้บวช รักษาความสงบของหมู่บ้านเขาพร้อม รักษาชีวิตของสัตว์ที่มันสิตายเพราะว่าพวกเขาสี่คนนั่นพร้อม บ่ว่างัว บ่ว่าควาย บ่ว่าหมู บ่ว่าปลา หอยแครง แมลงภู่ เหล้ายาปลาปิ้ง ตีฆ่ากัน มีเบิด นั่นแหละ ที่เขาสิคิดออกบ่บุ เนาะ บ่จักหยัง บ่จักเฮาซ้ำเด้ บ่มีศรัทธาเด้ บ่ได้จัก พอโว้เพเวมาโกนบวชโลด นั่นแหละ เฮาก็ขออุปัชฌาย์ธรรมดา แล้วอุปัชฌาย์ก็บ่ให้คือกัน เฮาก็บ่ให้คือกัน อุปัชฌาย์เพิ่นก็เลยหยวนๆ ให้ อำนาจแห่งสัจจะ รู้จักบ่ เพิ่นก็เลยให้ ความจริงที่เฮามีความบริสุทธิ์ต่อสัตว์ มีความบริสุทธิ์ใจต่อสัตว์ คนกับสัตว์นั่นแหละ สัตว์ก็ สัตว์กับคนนั่นแหละ บ่ว่าสิเป็นงัว ควาย หมู เป็ด ไก่ ที่เขาสินำมาฆ่า หอยแครง แมลงภู่ เหล้ายาปลาปิ้ง ตลอดทั้งการตีกันฆ่ากันในงานอีก นั่นแหละ จั่งว่าอนุญาตให้บวช ต่อไปเขาก็สิได้อุปนิสัย บาดนี้ นี่ บาดนี้เป็นประโยชน์เขาเอง เขาบ่มี เขาบ่ได้ศรัทธา แต่ว่าเขาบ่รู้หยัง แต่ว่าโดยถ้าเว้าเรื่องพิธี พิธีก็คือมันบริสุทธิ์ดี มันบ่มีการฆ่า มันบ่มีการเมา บ่มีการมหรสพบันเทิง อันเป็นเครื่องหล่อแห่งความเร่าร้อนแห่งราคะ จักบ่ล่ะ ต่อไปเขาก็สิได้อุปนิสัยในภายภาคหน้า ดีบ่ดีได้ชาตินี้ ถ้าบ่ได้ชาตินี้ก็ต้องได้ชาติหน้าและชาติต่อๆ ไป เป็นจั่งซี้ นั่นแหละ วางให้ขนาดนั้นแหละ วางแผนให้ เขาบ่ฮู้จักหยังดอก คิดว่าบวชแล้วสิได้บุญเลยนะ ตั้งแต่ทำวัตรมันก็อ้วาอ้วา ทั้งจ่ม ทั้งนาน ทั้งหยังมีเบิดเด้ มันจ่มในใจมันก็บ่กล้าเว้า จั่งซั้น นั่นแหละ ก็เลยอนุญาตให้ หลายๆ หม่อง การบวชที่บ่บริสุทธิ์ เลยเกิดกลายเป็นการทำบาปแก่ตนเองโดยบ่รู้โต อาศัยการความเชื่อทางคน ประเพณีคนพาเฮ็ดมา บวชนี่จะต้องเหล่าพี่น้องหรือเบิดบ้าน จะต้องจัดการจัดงาน จะต้องเลี้ยงเหล้าเลี้ยงยาคน ประกาศให้ผู้คนฮู้ นั่นแหละ เลยบ่ฮู้ว่าบวชเพื่อหยังเลย บวชเพื่อทำให้แจ้งพระนิพพานนี่ อย่าไป อันนั้นหังไปไกลเลยละ บ่ฮู้จักเลยละ เฮาก็เคยตาย เฮาก็เคยตกนรกนำ แล้วเฮาก็เข้าใจความรู้สึกของสัตว์พร้อม ตอนเฮาตายตกนรก เคยใส่เหยื่อเบ็ด เอาเขียดใส่ เอาปลาใส่ เคยถูกเกาะหลัง เลยเข้าถึงความรู้สึกของสัตว์ทั้งหลายเหล่านั้น เด้อ เฮาก็เคยฆ่า เคยนั่นมาก่อนทั้งนั้นแหละ เลยเข้าถึงความรู้สึกของสัตว์เหล่านั้น เอาปลาเข็งมาเป็นเหยื่อของปลาใหญ่ เอาเขียดมาเป็นเหยื่อของปลา เจ็บปวดขนาดใด เขาก็เกาะเฮานี่ เกาะคางนี่ สอดไปหานี่ บางทีก็เกาะปากข้างนี่ สอดตานี่ออก นี่ สอดตาขึ้นมาจั่งซี้ บางทีก็สอดคาง บางทีก็เกาะขา บางทีก็เกาะตีน นั่นแหละ เข้าถึงความรู้สึกของสัตว์ทั้งหลายเหล่านั้น เข้าถึงแม้กระทั่ง เวลาได้เขามาแล้ว เอาสมวกหรือส้อมสักปลามา ขังไว้ เขาเจ็บปวด เขาป่วยขนาดนั้นนะ โอ้ บางตัวก็ตายไปกับน้ำเหม็นน้ำเน่าตัวนั้น เนี่ย มันเลยเข้าถึงความรู้สึกสัตว์ทั้งหลายเหล่านั้น เพราะเฮาก็สัตว์คือกัน นั่นแหละ หลายๆ อย่างที่ว่าถูกขังมา แม้กระทั่งการต้มปลา ต้มผู้อื่น ทั้งๆ ที่เอาน้ำเย็นค่อยๆ ปลาเนี่ยถูกขังไว้ หิวกระหายอยู่ 4-5 มื้อ แต่ว่ามันทน ปลาเข็งมันบ่ตายง่าย ปลาหมอ บัดนี้เฮาก็เอาน้ำมาใส่กระทะ แล้วก็ปรุงเครื่องปรุงลงไป ว่าจักหัวตะไคร้ จักอิหยังแน่ละ ลงไปหั่น จักผงชูรส น้ำปลา จักแจ่วอิหยังแน่ละ ใส่ลงไป มันหิว มันสวบกิน คับ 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 เบิ่ง แต่เฮานี่บ่ถึง บ่รู้ความรู้สึกของเขาเลย ว่าเขาหิว ว่าเขากลัวแนวใด บ่รู้ มีแต่สิปรุงเขากินอย่างเดียว เมื่อปรุงแล้วก็เอาฝาหม้อหุ้มไว้ ปิดไว้ แล้วก็เสียบปลั๊กไฟฟ้า นั่นแหละ จั่งว่าเฮาเคยเป็น น้ำจะค่อยๆ เดือด ค่อยๆ เดือด ค่อยๆ เดือด ฮ้อนขึ้น ฮ้อนขึ้น ฮ้อน กว่าสิตาย เฮาก็เข้าถึงความรู้สึกตัวนี้ได้นะ ก็เลยมองไปไกลๆ เลยว่า คนพวกนี้สิเฮ็ดบาปโดยบ่รู้ตัว แต่ว่าเข้าใจว่าเป็นบุญ บวชนี่กูได้บุญ กูสิเอายอดอย่างเดียว แต่ว่าบ่ฮู้ว่าการกระทำของเจ้าของเป็นจั่งใด ในคนสี่คนจั่งซี้ พวกนี้มานำกันสาม มันจะต้องฆ่าหลายฆ่าใหญ่ สาบวช 7 มื้อหนึ่ง แต่ว่าทำบาปไปเท่าใดกลับ มันธรรมดาเด้ บวช 7 มื้อ แต่ว่าตกนรกอยู่เท่าใด พันปีนรกพู้นแหล้ว ธรรมดา นั่นแหละ ก็เลยเห็นว่าเขาบ่รู้จักหยัง เฮาก็เลยยอมเสียสละมั่ง เสียสละ อันที่เว้าอยู่นี่ก็มีคนด่าอยู่เด้ นะ ก็เลยว่าเสียสละมั่งเป็นธรรมดา จั่งให้อัน หลายๆ อย่างที่เขาบ่รู้ว่าสิ่งที่เขาสิได้ สิ่งที่เขาสิรอดพ้นออกมาได้ แต่ก็สงสาร เฮาก็เคยเป็นเหล่านั้นมาแล้ว เป็นสัตว์นะ เป็นสัตว์นรก เป็นตกนรกจังซี้นะ เฮาบ่เคยเข้าถึงความรู้สึกของสัตว์เหล่านั้น มันหวาดหวั่น มันกลัว มันย้านขนาดใด บ้านนอกเฮาเอาแมงคามมาบินเนาะ ผูกคอหรือผูกอัน บิน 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 มึงบ่บิน กูจี้มึงกิน มันรู้เรื่องเด้ แล้วมันก็ย้านคือหยังนี่ บ่ธรรมดาเด้ มันย้าน ที่มันบินน่ะ มันบ่แม่นบิน มันอยากหนีนะ แล้วเฮาบ่เข้าใจความรู้สึกสัตว์ทั้งหลายเหล่านั้น จึงว่าทุกคนนั่นน่ะ ให้เห็นความสำคัญของใจเจ้าของ แล้วเฮาก็สิเห็นใจผู้อื่นได้คือกัน คือความรู้สึกนั่นน่ะ นั่นจงให้คุณค่าของตัวเองเถอะ การได้ยินได้ฟังธรรมะอันนี้ สามารถเปลี่ยนความคิดเห็นได้ เปลี่ยนความรู้สึกได้นะ สิเข้าถึงหลายๆ อย่างที่เฮาบ่คาดคิดนะ คือว่าธรรมะของพระพุทธเจ้าแก้ได้ทุกอย่าง แล้วก็สามารถที่ฝึกหัด หรือบำเพ็ญเพียรเพื่อสิเป็นได้ทุกอย่างคือกัน พวกเฮาเกี่ยวข้าวตะกี้เนาะ พวกผู้หญิงก็มักสิเก็บแมงมันไว้ให้ลูกนะ เด็ดขามันเด้ มันเจ็บปวดเด้ เกี่ยวข้าวมันเจ็บปวดนะ ได้แมงคับจังซี้ ก็เอาเด็ดปีกหรือว่าเด็ดขามัน เนี่ย มันเจ็บปวดเด้ มาไว้ถ้าให้ลูกเล่น หลายอย่างที่พวกเฮาบ่ฮู้จัก ว่าพวกเฮานั่น ถ้าบ่พ้นแล้วนะ พวกเฮาสิได้รับเบิดทุกผลที่เฮาเฮ็ดเลยนะ วิบากกรรม กรรมวัฏคือการกระทำของเฮาเวียนว่ายเข้าสู่เฮาเอง กิเลสวัฏ เพราะว่าความอยากในรูปวัตถุกามทั้งหลาย และกิเลสกามในอารมณ์ของเจ้าของเองหนึ่ง แล้วก็วิบากวัฏต้องรับ จังซี้ไหม บ่ฮู้จัก เขาบ่ฮู้จักดอกวิบากวัฏอิหยังเป็นจั่งใด หมายถึงว่าเฮาจึงอนุญาตให้บวช มันก็บ่ได้ทำลายประเพณีบวชอันแท้จริง บวชอันแท้จริงโดยที่แม้ครั้งที่เขาเจ้าบวชมานั่น บ่มีการฆ่า บ่มีการกินเหล้าเมายา บ่มีการแห่ บ่มีการเสียอิหยัง เอาพราหมณ์มาสวดอันนั้นอันนี้นะ ของเฮา วิธีบวชของเฮามันจึงบริสุทธิ์โดยพิธีพร้อม ถึงเขาสิบ่รู้หยังก็ซ่าง แต่เฮาเฮ็ดบริสุทธิ์โดยพิธี เขาก็สิได้อุปนิสัยติดไปในภายภพหน้า บ่ว่าสิภพนี้ก็ซ่าง เวลาเขาสึกออกไปแล้ว อาจจะไปเจอปัญหาชีวิต ผิดหวัง อกหัก เจ็บปวด เคียดแค้น เขาอาจสินึกถึงธรรมะที่เฮาแสดงไปก็ได้ กลับมาก็มี นี่อุปนิสัยในชาตินี้ และหลายๆ อย่างในการทำบุญ ไปเห็นประเพณี ไปเห็นนั่นเห็นนี่มา ก็อาจจะคิดได้ มันคืออาจารย์ว่า เนี่ย เป็นจั่งซั้นจั่งซี้ก็คิดได้ เขาก็เลือกเฟ้นสรรหาเอาในหม่องที่ถูกต้องนะ ได้หลายอย่างกว่าที่คิดก็แล้วกันนะ ได้ความเห็นใหม่ จากมิจฉาทิฏฐิ มันก็เกิดกลายเป็นสัมมาได้ นั่นแหละ จั่งว่าอนุญาตคนที่แบบนี้ 7 มื้อหนึ่ง เขาว่าฆ่าสัตว์บักหลายโตนี่บ่ธรรมดาเด้ ถือว่าเขามาบวช 7 มื้อนี่ ฆ่างัวจักสองจักสาม ฆ่าหมูเท่าใด เป็ดเท่าใด ไก่เท่าใด ปลาเท่าใด หอยแครงเท่าใด คนคักๆ เด้ หอยแครง แมลงภู่ หอยแมงภู่นั่นน่ะ กินเหล้าเมายาไปเท่าใด ตีฆ่ากันไป ดีบ่ดีมีคนตาย แม่นบ่ตายก็บาดเจ็บ ก็เป็นเรื่องเป็นความขึ้นไปเนี่ย รักษาแม้กระทั่งความสงบในหมู่บ้านพุ้นเด้ คาดถึงบ่ คิดถึงบ่ แนวจั่งซี้ บ่แม่นเอาแต่ความเมา ความมัน หลายๆ คนที่ให้ความคิดเห็นว่า พวกพระธรรมยุตนี่ ทำลายพิธีวะ ทำลายประเพณีว่าซั่น บ่ได้ทำลายประเพณีดอก นั่นแหละ ถ้าสิบวชแบบมีประเพณี ไข่หน่วยหนึ่งก็อย่าทุบติ เหล่าบ้านเมืองพี่น้องก็เหล่ามา มื้อนี้สิบวชลูก ทุกคนสิมาร่วมอนุโมทนานำบ่ ก็มา แต่ว่าบ่มีการฆ่าสัตว์ ตัวหนึ่งก็บ่มี หลายคนก็สิเอาเนื้อไสมาเลี้ยงคนน่ะนะ ไปซื้อเอาที่เขาฆ่ากันอยู่แล้ว เฮาก็เว้นออกจากเจตนาตัวนั้น นั่นเป็นเรื่องกรรมของสัตว์ต่างหากแล้ว เฮาก็ไปซื้อเอาตั๊ว หมูหมู่นั่น ไก่หมู่นั่น เป็ดหมู่นั่น ก็ลักษณะนั้นตั๊ว แต่ว่าบ่ให้มีเหล้า บัดนี้ บ่มีเหล้า บ่ได้ บ่เป็นงาน ก็แล้วแต่ คิดเอาตั๊ว ถ้าอยากบริสุทธิ์ในการแม้กระทั่งปิดประเพณี บ่อยากเสียประเพณีก็คิดเอาตั๊ว ก็สิไปเงิดไปแคร์คนหยัง เฮาบ่ได้แคร์ไผเด้เฮา จักบ่ล่ะ ในเมื่อไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน แล้วสิไปแคร์อีหยัง เฮาบ่ได้สนใจหรือว่าไปให้ความสำคัญผู้อื่นปานนั้นเด้ ให้ความสำคัญใจเจ้าของเอง ให้ความสำคัญใจเจ้าของเองเด้ แคร์ความรู้สึกตัวของเองดีกว่า ความรู้สึกอันใดที่มันสงบเย็นและเป็นประโยชน์ก็เฮ็ดตามนั้นเลย บ่ได้ไปเอาคนมาเป็นใหญ่เด้ เอาธรรมะ เอาความจริง จริงหยัง ถ้าฆ่าแบบนี้ได้แบบนี้ ไปบวชแบบนี้ มีมหรสพครบงานแบบนี้ ก็แสดงว่าลงทุนซื้อนรก ก็ของเฮาเห็นมาแล้วแนวหมู่นี้ งานบวช บวชหาคนนั้นผู้นี้ หาลางคนมันบ่ได้พอ 7 มื้อซ้ำ 3 มื้อ สึกออกไปก็ไปเก็บเต็นท์งานบวชเจ้าของก็มีเด้ บวชทำบุญอุทิศหาปู่ย่าตายาย บางคนก็บ่ทันเซาเมาซ้ำเข้าไปในโบสถ์นั่นน่ะ บ่ได้รู้เรื่องภาษาหยัง เขาพาว่านั่นก็ว่าผิดๆ ถูกๆ ไป ตั้งแต่อันในใจบ่ได้มันก็พอแฮงแล้วนะ นั่นแหละ มันก็เลยเป็นโมฆะอย่างหนึ่ง และสัตว์ทั้งหลายที่ถูกฆ่าไปนี่ มันเป็นล่อเอาของมันเด้ พู้น อยู่สำนักพญายมพู้น ธรรมดาบ่ มันมีพยานบุญพยานบาปพร้อมเด้อ ไม่ธรรมดาเด้ แต่ของเอาม่วนเอามัน ดีใจก็รู้ว่าทดแทนบุญคุณพ่อแม่ว่าซั่น มันบ่แม่นที่มันลากกันลงทั้งคู่ นั่นแหละ ผู้ใดหลีกเล่นได้ก็หลีกเล่นเลย อย่าไปแคร์ผู้อื่น ในเมื่อเฮาบ่ได้ไปทำลายผู้ใดเสียชีวิตทรัพย์สิน หลีกเล่น หลีกออกมา อย่าไปแคร์ แคร์คนเจ้าของอับจนสู่นรก จักบ่ล่ะ มันเป็นความสนุกสนานซื่อเด้นั่นนะ สังเกตเบิ่งโลด งานใดก็งานนั้นโลด อันพวกมีรถแห่ พวกมีอันนี้นั่นนะ อยากตีอยากฆ่ากัน มีเรื่องในภายหลังเบิด หลีกเล่นเอาตั๊ว ดีเด้ อุปัชฌาย์เพิ่นอนุญาตให้เฮาว่า มาโลด มาก็มา เพราะว่าหยัง สัจจะ ความบริสุทธิ์ใจที่เฮาเห็น ที่เฮาเห็นความสัตว์ทั้งหลายสิบ่ตาย บ้านเขาเมืองเขาก็สิบ่เกิดการตีการฆ่ากัน รักษาความสงบให้พร้อม นั่นแหละ บ่มีคนพิการบาดเจ็บหรือตาย สัตว์ทั้งหลายเหล่านั้นก็สิบ่ได้ไปเสียอกเสียใจ เป็นเคียดแค้นเจ้ากรรมนายเวรซึ่งกันและกันอีก และคนตอนนี้ก็ได้อุปนิสัยพร้อม นั่นแหละ ทุกคนเกิดมาเพราะความบ่รู้นะ ถ้าว่าเฮารู้แล้ว เฮาก็เอาธรรมตั๊วเป็นใหญ่ สิเอาคนเป็นหยังเป็นใหญ่ จั่งซั้น และเหตุที่เป็นหยังคืออนุญาตให้บวช ทั้งๆ ที่ธรรมดาแล้ว เขาเจ้าต้องให้ท่องเอาเองได้นะ ท่องคำขอบวชนะ คำอุปสมบทนะได้ จั่งว่า บอกว่าให้ทุกคนแคร์ความรู้สึกเจ้าของเด้อ ความรู้สึกอันใดที่มันทำแล้วสงบเย็น ให้แคร์ตัวนี้ อย่าไปให้ความสำคัญสายตาผู้อื่น คำเว้าของผู้อื่น ถ้าเฮาบ่นำสายตาและคำเว้าของผู้อื่นมาคิด มันเฮ็ดหยังเฮาบ่ได้ เพราะว่าทุกสิ่งทุกอย่างเกิดขึ้นจากความคิดของเฮาเอง สิไปดึงเขามา เขาสิด่าก็เป็นอารมณ์ความรู้สึกของเขาที่บ่พอใจ เฮาสิไปเก็บมันมาเฮ็ดหยัง นี่คิดเบิ่งโลด เรื่องเวลาใดขณะใดที่เราโกรธเกลียดเคียดแค้น หวังทำร้ายและทำลายผู้อื่นให้เสียชีวิต หรือว่าให้มันสะใจในตัวเฮา เวลานั้นเรากำลังทำร้ายตัวเองอย่างคาดไม่ถึง และเรากำลังมองข้ามความรู้สึกของตัวเอง ไปให้ความสำคัญกับความรู้สึกผู้อื่น ให้ความสำคัญกับความรู้สึกผู้อื่นเด้นั่นนะ บ่ได้ให้ความสำคัญกับความรู้สึกเจ้าของ บ่ให้ความสำคัญกับใจเจ้าของเลย เวลาเขาด่ามาจั่งซี้เนี่ย กูอยากด่าตอบ เห็นบ่ นั่นไปให้ความสำคัญกับเขาเด้ ถ้ามันตายในขณะที่มีอารมณ์เด้ นรกเลยล่ะ นั่นแหละ นรกเลย อารมณ์ความรู้สึกของเจ้าของเองนะ เกิดเร่าร้อนกระวนกระวายขึ้นมานี่ ใจขาดตายในขณะนั้นก็ไปนรกทันที บ่ได้ผ่านไผอันนี้ ไปเลย ตัวของเป็นไปเอง เป็นเอง คิดขึ้นมาเอง นั่นล่ะ เฮาจึงว่าเฮาบ่ได้ให้ความสำคัญกับไผดอก ความสำคัญกับใจเจ้าของดีกว่า ลึกล้ำเข้ามาหาใจเจ้าของโลด พิจารณาโดยรอบคอบแล้ว รอบรู้แล้ว ในกองสังขารแล้ว พิจารณาโดยรอบคอบแล้วนี่ ในความเห็นต่างๆ เฮาก็บ่เคยคิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ แค่เขาด่านั่นด่านี่มานี่ เฮาก็สิไปเดือดร้อนอีหยัง สิไปให้ค่าให้ความสำคัญกับเขาเฮ็ดหยัง คือบ่ให้ค่าให้ความสำคัญกับใจตนเนี่ย นั่นแหละ ที่เพิ่นว่าได้ใจคือเห็นธรรม เห็นธรรมคือถึงใจ ถึงใจก็คือถึงธรรม นี่ต่างหาก ให้ความสำคัญกับความรู้สึกเจ้าของดีกว่านะ อย่าไปให้ความสำคัญกับเขาเถาะ ภาษาคำเว้านั่น คือยกตัวอย่างหลายๆ คน อย่างเช่น มีบักม่วงเกิดอยู่นาเนาะ เด็กน้อยมาลักบักม่วง จ่มด่าเขานั่น ไปให้ความสำคัญสิ่งอื่นยิ่งกว่าใจของเจ้าของเอง โดยบ่รู้ จ่มด่าเขา สิเอาผิด สิปรับ สิไหม อารมณ์ความรู้สึกเกิดขึ้นอย่างรุนแรง บักม่วงมันสำคัญกว่าใจของเจ้าของขนาดนั้น ชีวิตทั้งชีวิต ชีวิตทั้งชีวิตเด้นั่น แลกบักม่วงหน่วยนั่นกับเหตุการณ์นั่น เพื่อมันตายในขณะนั้น มันไปนรกเท่าใด พอแฮงเด้นั่นน่ะ ไปเพราะว่าอารมณ์ของเจ้าของพาไปเด้น่ะ เจ้าของได้เป็นผู้คิดขึ้นมาเอาเอง บักม่วงมันสำคัญกว่าใจและคุณค่าของเจ้าของบ่ เนี่ย คนลักบักหุ่งคือกันนิดๆ หน่อยๆ นั่นแหละ นั่นแหละ โห มันสำคัญยิ่งกว่าชีวิตเขาเนาะ ส่ำนี่ สำคัญยิ่งกว่าธรรม สำคัญยิ่งกว่าใจของเจ้าของเนาะ ของส่ำนี่ นั่นแหละ เป็นจั่งซั้น คนบ่เคยทาน มันก็เลยบ่ฮู้จักการเสียสละดอกนะ สิไปกล่าวอิหยังถึงขั้นนั้นเนาะ ถ้าบ่ได้ยินได้ฟังธรรมะนี่ บ่เข้าใจดอก แม้ได้ยินได้ฟังธรรม มันก็ยังระงับความรู้สึกยากอยู่ มันยังโกรธโมโหอย่างกาดเกรี้ยวอยู่ มันธรรมดาอยู่ นั่นแหละ แนวจั่งซี้ยากนักอยู่เด้ ที่สิมีผู้นำมาแสดง ยากนักหนาอยู่เด้ คือกัน เวลาไฮ่เวลานา คนบ้านนอกบ้านนาเฮา มีคนไปลักปลาข่อน โอ้ย มันจ่มด่าสูน เห็นบ่ล่ะ เอาบาปต่อบาปเด้ ก็แพงไปกินเองก็พอแฮงแล้ว พอดีมีคนไปลักเห็นเขาเฮ็ดยำมุ่นๆ จั่งซี้ ก็บ่มุ่นพอปานใดก็มีดอก แต่ว่าอารมณ์มันพุ่งขึ้นมาแบบเลือดขึ้นหน้าเลยเด้ บางคนก็ย่างตกคันนาตายซ้ำ ไปนรกเลยเด้นั่นน่ะ นั่นแหละคุณค่าของคนผู้นั้นเกิดมามีค่าส่ำนั้น มีค่าแค่ว่าสิไปนรก นั่นแหละคือความบ่รู้เด้อ แนวหมู่นี้ ความบ่รู้ หรือแม้กระทั่งแค่ว่าเขาเว้าพื้น มีคนเว้าพื้นให้ฟัง แต่ว่าจักสิจริงหรือบ่จริง สูนวืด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 ขึ้นเลยก็มีเด้ โอ้ คำเว้าของคนเนี่ยมัน ผู้อื่นน่ะมัน คำเว้าของผู้อื่น มันมีค่ายิ่งกว่าใจของเจ้าของบ่เนาะ มีค่ายิ่งกว่าใจเจ้าของอีกบ่เนี่ย บางเรื่องมันวืด มันอยากเอาไปชนะเด้บัดนี้ มันอยากไปอธิบาย หรืออยากเอาชนะ หรืออยากปรับอยากไหม หลายๆ เรื่อง อย่างบางเรื่องก็อยากไปอธิบายให้เขาเข้าใจเจ้าของ เบิ่งดู ยิ่งเฉพาะเรื่องเฮามาภาวนาจั่งซี้ ฮั่งบ่แม่นเรื่องที่ไปอธิบายเลย คำว่ากลางของเฮา เว้ากลางจริงเด้ กลางโดยบ่มีความรู้สึกในความพอใจและบ่พอใจกับไผ เป็นความรู้สึกที่บ่มีความรู้สึก เลยเอิ้นว่ากลาง เป็นมัชฌิมาแท้ อันนี้มันเป็นแค่คำเว้าที่แสดงออกมา บ่ได้แม่นมัชฌิมาลักษณะ กูยึด กูบ่สุดโต่ง กูเป็นสายกลาง แต่ว่ายังเป็นการยึดนั่นนะ แต่ว่านี่เว้าออกไปเลย เว้าออกบ่มีหยังนะ ก็เลยว่าก็ต้องเสียสละมั่งเป็นธรรมดา ไผสิด่าก็ซ่างโคตรพ่อโคตรแม่มันนี่ จักว่าล่ะ จั่งซั้นแหล้ว มันคือสูนเด้บัดนี้เนาะ สูนก็สูนตั๊ว แล้วแต่ไผสิให้ค่าเด้ ของเฮาบ่มีค่า เข้าใจบ่ ผู้อื่นก็บ่มีค่า เฮาเองก็บ่มีค่า นั่นแหละ ความรู้สึกมันเป็นแบบบ่มีความรู้สึก แต่เป็นคำเว้าในฐานะ ก็ต้องเว้า ต้องอธิบายตั๊ว แต่ว่าเข้าใจบ่เข้าใจก็ซ่างคือเก่าล่ะวะ บ่ได้งึดนะ จั่งว่าทุกคนให้เห็นคุณค่าของใจเจ้าของ ให้เห็นคุณค่าของความรู้สึกเจ้าของเด้อ อย่าไปหาเห็นคุณค่าส่ำเขามาลักบักม่วง เขาเอางัวเอาควายไปเลี้ยงนำนา เขาไปลักหน่อไม้ เขาไป เขาไปลักหมากขามบ่ บักฮุ่งดำหน่วยนี่บ่ เบิดชีวิตมันมีค่าส่ำนั้นบ่ คน มันตายตอนนั้นมันไปนรกเลยเด้นั่นน่ะ จั่งซั่นแหล้ว หรือเขาเว้าพื้นมาจั่งซี้ ไป พากูไป เอากัน เนี่ย จักมันจริงหรือบ่จริงซ้ำ นั่นแหละ จั่งว่าให้เห็นคุณค่าของเจ้าของซะ ได้ตน ได้ธรรม ได้ใจ เข้าถึงใจแล้วก็ได้ทุกอย่าง อยู่เหนือทุกอย่างได้นั่นแหละ เฮาจึงมีวิธีการฝึก ฝึกในการระงับดับความคิดของเจ้าของนั่นแหละ โดยอาศัยอานาปานสติ หรือเป็นผู้มีรู้ลมหายใจเข้า สติคือนึกถึงลมเข้าลมออก ถ้ามันนึกถึงลมเข้าลมออกไปแล้ว สัมปชัญญะรู้สึกตัวมันก็เกิดขึ้นทันตัว รู้สึกตัวว่าหยัง เฮาเอาอาการปีติที่เฮาขึ้น เอามาไว้ระหว่างกลางหน้าผาก เฮาก็ใส่ศัพท์เฉพาะซื่อดอกว่าอุณาโลม อุณาโลม ให้นี่เอิ้นว่าสติกับสัมปชัญญะ เพื่อหยัง เพื่อสิจับความคิดเจ้าของเด้นั่น มึงคิดไปแล้วเนาะ ฟ้าวดึงขึ้นมาหาลมไว้ตั๊ว ลมมันบ่มีรูปร่างตัวตน มันบ่มีลักษณะท่าทาง ลมน่ะ แล้วก็เป็นวิธีที่ง่าย บ่ได้อาศัยสิ่งอื่น สมมุติว่าบางคนก็สงบด้วยการสวดมนต์จั่งซี้ เฮาก็ยังอาศัยสวดมนต์ อาศัยหนังสือนะ บางคนก็สงบด้วยการพิจารณาอสุภะ เฮาก็ต้องอาศัยรูปร่างของซากศพต่างๆ มาเป็นความนึกพร้อมนะ อาศัยรูปภาพอยู่เด้นั่น หลายๆ อย่างนี่แหละ แต่ว่าอานาปานสติหรือลมเข้าออก เฮาอาศัยตนเองล้วนๆ เลย บ่ได้อาศัยอุปกรณ์เด้ แค่คิดถึงลมเข้า คิดถึงลมออก นั่นแหละ ความรู้สึกตัวมันก็เกิด แล้วก็ทำได้ตลอดเวลาอีก บ่ได้เลือกกาลเวลาสถานที่ บ่เลือก ผู้ใดก็มีฮูดังนำกันเบิด ลมก็เป็นของฟรีมีอยู่แล้ว เหลือแต่ตัวเองสิบังคับตัวเองเท่านั้นแหละ สติ หรือนึกถึง คิดถึง คิดถึงลมเข้า คิดถึงลมออกอยู่แค่นี้ เพื่อสิให้มันรู้เท่าทันความคิดเจ้าของเอง ถ้ามันเห็นความคิดเจ้าของกำลังคิดไปซังผู้นั้นฮักผู้นี้ ภพเกิด เนี่ย เฮารู้เรื่องแล้ว เฮาได้ยินแล้ว รู้จักคำตอบแล้วว่า ความคิดทั้งหลายก่อเกิดอารมณ์ความรู้สึก ความรู้สึกโดยพอใจมั่งและบ่พอใจมั่ง ทั้งหลายเหล่านี้เป็นภพ ฮู้แล้ว เนี่ย บัดนี้ถ้ามันฮู้คำตอบแล้วนี่ เพิ่นสอนแล้ว เพิ่นแนะนำให้แล้วนี่ คือควบคุมเอาเจ้าของเองโลด เป็นหยังบัดนี้ ควบคุมก็ควบคุมลมนี่ บ่มีไผอยากให้ไผบังคับไผดอก ตัวเองต้องบังคับตัวเอง สิ่งเหล่านี้เอาให้กันบ่ได้ ความคิดนี่บังคับกันบ่ได้เด้ ความคิดความเชื่อบังคับกันบ่ได้ ตัวเองต้องคิดเอง เชื่อเอง เป็นเอง กระทำโดยตัวเอง นั่น จั่งซั้นแล้ว เฮาเอาคนไปผูกไว้ ขังคุกไว้ แต่ความคิดขังบ่ได้เด้ และตัวเองก็ต้องขังตัวเองนั่นแหละ คือมีสตินั่นเอง คือนึกถึง นึกถึงลมเข้า นึกถึงลมออก อยู่จั่งซั้น มันหยัง ฮะ มันสิเฮ็ดหยังอีนั่น นั่นแหละ จั่งว่าให้ทุกคนเนาะ ฝึกตนเอง บังคับตนเอง บ่มีผู้ใดอยากให้ไผบังคับไผ แล้วก็อย่าไปให้ความสำคัญแค่คนอื่น ให้ความสำคัญตนเอง ให้ความสำคัญตนเองเด้อ คำเว้าของคนอื่นนั่น แม่นสิยกย่องมาก็ซ่าง อย่าไปให้ความสำคัญ แม่นสิด่ามาก็ซ่าง อย่าไปความสำคัญ ให้ความสำคัญใจเจ้าของซะ มันเฮ็ดหยังเฮาบ่ได้ ถ้าเฮาบ่นำมาคิด วิธีเฮาสิหยุดคิดได้ บ่คิดได้ ก็คืออาศัยลมหายใจเจ้าของนั่นแหละ เดี๋ยวถ้ามันคิดไป เอาลมนั่นแหละ ลมหายใจ เอาความรู้สึกตัวของเจ้าของเองเป็นเครื่องล่อ ล่อความคิดให้มันอยู่ในลม อยู่ไปอยู่มามันก็ละลายของมันเองดอกนะ เมื่อมันบ่คิดแล้ว อารมณ์เกิดบ่ได้ ถ้าอารมณ์เกิดบ่ได้ ภพมันก็ดับนะ ในขณะนั้น แม้นสิได้ชั่วขณะหนึ่งแน่ ขณะ 1 วินาที 2 วิ 3 วิ 4 วิ มันก็ยับขึ้น ยับขึ้น ยับขึ้นไปเลย ก็ทำให้มาก ทำให้เกิดความเคยชินนั่นตั๊ว ความคิดสร้างอารมณ์แบบใด บ่ยาก พวกผู้สาว ผู้ใดก็เคยเป็นผู้สาวผู้บ่าวเบิดล่ะอยู่นี่ เวลามันคิดถึงผู้บ่าวนั่นน่ะ มันก็นึกคิดจินตนาการ มันก็อยากกอดกัน อยากเอากันนั่นน่ะ อารมณ์ก็เกิดนั่นตั๊ว ผู้หญิงก็คิดถึงผู้ชาย อยากเฮ็ดจั่งซั้นจั่งซี้ ผู้ชายก็คิดถึงผู้หญิง อยากแก้ผ้าเขา เฮ็ดแบบนั้นแบบนี้ อารมณ์เกิด นั่นแหละภพเกิด ง่ายสุดแล้ว ผู้ใดก็มีอารมณ์นี่นะ พอแฮง ง่ายๆ เฮ็ดจั่งใดภพสิบ่เกิด ก็จะนำเข้ามาคิดว่า ก็เลยมีการฝึกนี่เอง ฝึกให้อยู่รู้กับลม รู้หยัง รู้สึกโต ความคิดอยู่กับลมเข้า ความคิดอยู่กับลมออก ฝึกดูเข้าดูเข้าบัดนี้ แม่นเห็นไผมากะซ่าง มันก็ให้ความสำคัญกับเจ้าของอยู่ตั๊ว ให้ความสำคัญกับลมเจ้าของ หายใจเข้าหายใจออกจั่งซี้ มันบ่ไปคิด ถ้ามันไปคิดก็ก่อเกิดอารมณ์ทันที ภพก็เกิดทันที ปั๊บทันทีเลย นั่นแหละ ผู้ใดบ่อยากกลับมาเกิดอีกก็ควบคุมเจ้าของเองตั๊ว จะไปควบคุมผู้อื่นให้มาเว้าถูกใจเฮาเฮ็ดหยัง ให้ผู้ใดมาเข้าใจอยู่นี้ ตัวเองยังบ่เข้าใจตัวเอง ถ้าอยากเข้าใจตัวเองก็ให้อยู่กับตัวเอง นั่นแหละ อย่าไปเข้าใจผู้อื่น เน้นเข้ามาตัวเองนั่นแหละ จะไปให้ความสำคัญหลายภาษาอย่างอื่นๆ มันก็พอส่ำนั้นแหละ ไผสิมีหยังมากมายเพียงใดก็ตาม ไผสิฮักไผมากเพียงใดก็ตาม ตายปะกันคือเก่า ตายจากกันแน่นอน ล้านเปอร์เซ็นต์อยู่แล้ว แน่ เป็นหยังเฮาคือจั่งบ่เฮ็ดให้มันตายก่อนสิ่งทั้งหลายเหล่านั้น ตายทั้งๆ เสียดายและอาลัยกับสิ่งนั้น มันไปเกิดกับสิ่งนั้นเด้ กับสิ่งที่เจ้าของคิดถึง เสียดายและอาลัยน่ะ มันหลายโพดหรอก ถ้าสิว่าเสียดายและอาลัย เบิดทุกอย่างนั่นแหละ ถือว่าสิ่งเดียวก็บ่แม่น มันเบิดทุกสิ่งเลย นะ ธรรมะจึงแปลว่าสิ่งทั้งหลายทั้งปวง สิ่งทั้งหลายทั้งปวงเลย นี่เพิ่นเว้ารวมไว้แล้ว ยกศัพท์มาว่าสัพเพธัมมานารังนะ สิ่งทั้งหลายทั้งปวงนี่นะ อภินิเวสายะนี่นะ บัดนี้จั่งว่าไม่ควรเข้าไปยึดมั่นถือมั่น นี่เป็นคำเว้าสรุปรวมแล้ว เฮ็ดจั่งใดเฮาสิฮู้ว่าเฮาบ่ยึดมั่นถือมั่น วิธีบ่ยึดมั่นถือมั่น ก็สอนอยู่ในลมหายใจเข้า ลมหายใจออก เอาความรู้สึกนึกคิดอยู่ในตัวเอง บัดนี้เอาตัวใดมาเป็นเครื่องประกันว่าบ่ยึดมั่นถือมั่น เอาอารมณ์นั่นแหละ พอใจก็บ่มี บ่พอใจก็บ่มี นี่มันจบอยู่นี่ นั่นแหละเครื่องวัดพระอรหันต์เลยล่ะอันนี้ บ่มีอารมณ์ความรู้สึกในความพอใจสิ่งใดนิดหนึ่งน้อยหนึ่งก็บ่มีเลย บ่มีความยินดีพอใจในรูปร่างลักษณะสร้างของบุคคลสัตว์สิ่งของ ไม่มีความยินดีพอใจในเสียง เขาสิเว้าสรรเสริญนินทาหยังก็แล้วแต่ ไม่มี มันบ่คิดเข้ามา เห็นบ่ เลยมันก็เกิดอารมณ์ได้อยู่บ่ เกิดบ่ได้ รูป รส รสหยังก็แล้วแต่ กลิ่นหยังก็แล้วแต่ เสียงหยังก็ตาม สัมผัสกระทบรู้สึกเพียงกาย สิฮ้อนหรือสิหนาวก็ซ่าง ใจมันบ่คิดบ่นึกไป เนี่ย มันก็ปรับปรุงเปลี่ยนแปลงไปตามธรรมชาติของมันซื่อๆ ว่า หนาวก็เฮ็ดให้อุ่น หาแนวมาเฮ็ดมาห่ม หิวก็หาให้กิน เจ็บท้องปวดท้ายก็ไปถ่ายออก นี่แหม แต่ความรู้สึกภายในใจบ่มี บ่มีความปรารถนาว่าอยากอย่างนั้นอยากอย่างนี้ บ่มีเด้ ว่าง ว่างจากความรู้สึก นี่เครื่องรับประกันพระอรหันต์โลด ไม่มีความรู้สึกใดๆ เกิดขึ้นภายในใจนี่เด้ ภายในความรู้สึกนี่เด้ เป็นความรู้สึกที่บ่มีความรู้สึกนะ นั่นแหละ เพราะว่ามันบ่คิดบ่นึก แต่ว่ามันเห็นอยู่รู้อยู่นี่นะ เห็นอยู่ ผู้หญิงผู้ชาย อายุมากอายุน้อย เห็น รู้ เนี่ย มันสูตรสำเร็จไปแล้วเนี่ย เห็น รู้ แต่ว่าบ่คิด บ่นึก บ่หยัง บ่ปรุง บ่แต่ง ในความอยากได้และอยากเป็น มันก็จบอยู่แค่นี้ อารมณ์มันเกิดบ่ได้ดอก เนี่ย เครื่องวัดพระอรหันต์ละอันนี้ บัดนี้เครื่องวัดอริยะก็เริ่มต้นจากศีล คำว่าศีลนี่บ่แม่นคำว่าไปงดเว้นเอาเด้ งดเว้น ถือว่าเจตนาไตรวิราชนี่มันยังมีเจตนา มีกูตั้งใจว่ากูสิรักษาศีลห้า กูตั้งใจ ตั้งใจว่าสิบ่ฆ่า บ่ลัก บ่ประพฤติผิดในกาม เนี่ย มันก็เป็นแค่ทางกายหนึ่งเด้ อันประเภทว่าตั้งใจนี่ บ่ตั๋ว บ่กินเหล้าของมึนเมาทั้งหลายแหละ เนี่ย ตั้งใจ เอามื้อนี้ศีลห้า ศีลแปด ศีล 15 ค่ำเนาะ ไปตั้งใจ มดแดงกัด ใจมันฆ่าพอแฮงแล้ว แต่ว่านี่ กูตั้งใจงดเว้น ก็ยังดี ตั้งใจงดเว้น แต่ว่านี่บ่ทันได้เป็นของบริสุทธิ์ จักว่า บ่ทันบริสุทธิ์เด้นั่นน่ะ นั่นมันมีการตั้งใจงดเว้นอยู่ เดี๋ยวเทื่อหน้า มื้ออื่นเทื่อหน้า กูสิเมี้ยนมึงคักๆ ก็มี จักว่าล่ะ จั่งซั้น บัดนี้ตั้งใจงดเว้นในบ่ลัก แต่ว่าเห็นของเป็นตาลัก อยากลักอยู่ แต่ว่ากูตั้งใจ นี่ บ่คือกันเด้กับพวกบ่มีเจตนาเลย ไป เป็นปกติของใจที่บ่คิดบ่นึกในความอยากได้ อยากดี อยากมี อยากเป็นใดๆ ทั้งสิ้น นี่คือความบริสุทธิ์ ก็เลยมีอริยะแบบหลายๆ ขั้นนั่นเอง โสดา สกิทาคา อนาคา แต่ว่าตัวนี้เป็นพื้นฐานการรองรับคำว่าอริยะเบิด แปลว่าบ่มีศัตรูแล้ว แต่ยังความเนิ่นช้าระหว่างเจ็ดชาติมั่ง สามชาติมั่ง หนึ่งชาติมั่งนะ จังซั่น ตัวนี้ มันเป็นปกติของมันแล้ว บ่มีความคิดว่าสิฆ่า สิลัก สิปล้นจี้ชิงวิ่งราวกับไผ บ่มีเลยนะ มันบ่มีในความคิดเลยนะ แต่ว่าอารมณ์อันอื่นๆ มีอยู่ เนี่ย ในโสดา ในสกิทาคา อนาคา อารมณ์ทางเพศมีอยู่ จักว่าล่ะ อยากได้ก็ยังอยากอยู่ อยากรวยก็ยังอยากอยู่ แต่ว่าเป็นไปโดยทางสัมมาทิฏฐิ จักว่าล่ะ ก็สัมมาทิฏฐิตัวก็มันบ่มีว่าอยากได้ของผู้อื่นโดยการลัก โดยการชิง โดยการโกหก บ่มี เนี่ย หากินโดยลำพังของเจ้าของเองนั่นแหละ บ่ฆ่าไผดอก อันนั้น พวกนี้บ่ฆ่าไผแล้ว บ่ฆ่าสัตว์เลย เริ่มเบิดทุกอย่างบริบูรณ์ดีในศีลห้านั่นแหละ นั่นแหละ มันก็เป็นของมันไปเองดอกบัดนี้ เพราะว่ามันมีความรักความอาลัยอยู่ในบุคคล ส่วนมากก็คือบุคคลนั่นแหละ ยังฮักผัวฮักเมียอยู่ เป็นจั่งซั้น นั่นแหละ คำว่าศีลปกติศีลเป็นเครื่องรองรับพระอริยะ ตั้งแต่เริ่มต้นโสดาบันขึ้นไป สัตตุคตะปรมโสดา เกิดมาอีกเจ็ดชาติ เพราะความอาลัยในความรัก ผัวกับเมีย หนักยิ่งกว่าลูกอีก ผัวกับเมีย ตัวนี้ได้อีกสามชาติ โกลังโกละโสดา เริ่มปัญญาดีขึ้นมาแน่ ก็ไปจั่งซั้นแหละ เอกพีชี เกิดอีกคราวเดียวจั่งซี้ คราวเดียว ครั้งเดียวนั่นแหละ บ่ฮู้เด้ว่าสิไปเกิดไสบัดนี้ ในโลกมนุษย์บ่ หรือสิเกิดในโลกเทวดาจั่งซี้นะ นั่นแหละ แล้วจั่งมามีพระสกิทาคา ก็เกิดคราวเดียวคือกัน จั่งซั้น อนาคาก็บ่มาอีกแล้ว บ่มาเกิดในโลกมนุษย์ แต่ว่าเกิดในสวรรค์นะ จั่งหั้น นี่คือบ่มาเกิดในโลกมนุษย์ พวกอนาคามี ส่วนอรหันต์ตัดเบิดเลย บ่หยังจักอย่างละ บ่มีหยัง ว่าง ได้แต่คำเว้าว่าจั่งซี้ ว่างจากสิ่งที่มีอยู่ ว่างจากสิ่งที่เห็นอยู่ บุคคล สัตว์ สิ่งของ ทรัพย์สมบัติมากมายมหาศาล ว่าง บ่มีความคิดในความอยากได้และอยากเป็น ว่าง ทุกอย่างว่าง เท่านั้นแหล้ว ใจตัวนี้ศีลก็ว่าง เรียกว่านะ บ่ได้ขอยากศีลนะ เป็นของมันจั่งซั้น นี่คือคำว่าอริยะเป็นแบบนี้ คำว่าอรหันต์เป็นแบบนั้นโลด เอ้า ไปวัดกันเอาเองโลด ไผก็เลย ไผเป็นหรือบ่เป็นก็ดี มันก็เลยว่า ยิ่งผู้เพิ่นอันบรรลุไปเลย เพิ่นบ่เป็นหยังเลยบัดนี้ บ่เป็นหยังเลย ศีลก็บ่มี บ่มีเจตนาในการสิมารักษางดเว้น บ่มี ขาดไปแล้วนะ จั่งซั้น ว่าเป็นอันนั้นอันนี้ก็บ่เป็นอีก ซื่อๆ อยู่ เป็นความรู้สึกที่บ่มีความรู้สึกนะ ไผสิเว้าแนวใดก็ซ่าง บ่มีการนำเข้ามาคิดแบบนั้นแบบนี้ดอก ในความอยากได้และอยากเป็นนะ เป็นจั่งซั้น หลายอย่างนะ น้อยนักน้อยหนาเด้ คนที่เข้ามาถึงพุทธศาสนา ก็ว่าถึงพระรัตนตรัยแท้ๆ มันยากอยู่เด้ ขนาดผู้มาบำเพ็ญอยู่นี่ ถือผีสางนางไม้ เทวดา พญานาค พญาครุฑ อินทร์ พรหม ถือสิ่งศักดิ์สิทธิ์มาเสกสรรดลบันดาลนั่นนี่ให้ ยังเยอะแยะอยู่เด้ ธรรมดาเด้ ผีก็เอา พระเจ้าก็นบเบิ่งนั่นน่ะ สัมภเวสี ยังหาแหล่งที่ไปแท้ๆ บ่ได้ สัมภวะ ยังหาสถานที่ที่เจ้าของสิตั้งมั่นแม่นบ่ได้ จักว่าสัมภวะ แต่ว่ากูก็ไหว้พระนำหมู่ บวงสรวงพญานาคกูก็บวง กูก็ขอลูกแก้วอันนั้นนี่กูก็ขอ แต่ว่านิพพานปัจจโยนี่บ่มีทาง จักว่าล่ะที่ว่าจั่งซั้น ถ้าเฮาบ่เริ่มละเลิก แต่ตอนนี้ขณะนี้ครู่นี้เนี่ย เฮาสิไปเริ่มละเลิกตอนใด ยังไปเกรงใจสิ่งทั้งหลายเหล่านั้นอยู่นะ นั่นแหละ ยังไปให้ความสำคัญยิ่งกว่าใจเจ้าของอีกนะ ว่าให้ทุกคนหันเข้ามาให้ความสำคัญกับใจเจ้าของนั่นดีกว่า แค่ความรู้สึกเจ้าของ แล้วแค่ความรู้สึกผู้อื่นเถอะ มันสิไปเถิดไปตายนำกันอยู่หั่นแหละ แต่ไปแค่ความรู้สึกผู้อื่น ไปแค่คำปากคำเว้าผู้อื่น ไปแค่ความคิดผู้อื่นที่เขาแสดงออกมา นั่นแหละ ให้ทุกคนหันเข้ามา อยู่กับลมให้มากๆ นะ การละกิเลสบ่แม่นละด้วยการคิดเอา ส่วนการคิดเอา คำว่าปัญญาเนี่ยแปลว่าความรอบรู้ในกองสังขาร บ่ว่าสิเป็นร่างกายสังขาร หรือวัตถุ ต่างๆ สิเป็นเครื่องประกอบขึ้น หรือแม้ความเห็นนี่ จิตตสังขารด้วยความเห็น เป็นความคิดเห็น แล้วก็เข้าใจถูกต้อง อันนี้เกิดขึ้นแล้วสิเป็นแบบนี้ สิเป็นแบบนี้ บ่หนีจากสิ่งนี้ไปได้เลย ต้องเป็นแบบนี้ สัตว์ เอาเข้าใจง่ายว่า สัตว์ทั้งหลายเกิดแล้วตาย เนี่ย นี่เข้าใจซื่อๆ เด้นี่ แต่ว่าวิธีสิปล่อยวาง วิธีสิละจริงๆ มันละแบบใดล่ะ มันละบ่แม่นละคิดหรือเข้าใจแค่ว่าความเห็นอันนี้ถูกต้องเด้ ละโดยบ่คิดต่างหาก อสังขตธรรม ไม่คิดนึกปรุงแต่งเลย อิหยังเลย เห็นไหม นั่นแหละ บ่คิด ง่ายๆ ก็เลยต้องเอาลมหายใจนั่นแหละเป็นตัวละ จักว่าล่ะ เอาลมหายใจ ละ ลืม คือสิ่งเดียวกัน ถ้าเฮาบ่คิดถึงสิ่งนั้น บ่คิดถึงบุคคล สัตว์ สิ่งของ ไม่คิดถึงคำพูดของบุคคลนั้น ไม่คิดถึงกลิ่นนั่น รูปนั่น เสียงนั่น รสอันนั้น บ่คิดถึงเลย นั่นแหละมันว่าง ละแบบนั้น บ่แม่นว่าเข้าใจ บ่แม่นแค่ความเข้าใจ อันความเข้าใจมันเป็นความรอบรู้ในกองสังขารซื่อๆ เด้ ละจริงๆ บ่มีอารมณ์ความรู้สึกนะ ทั้งๆ ที่เห็นอยู่นี่แหละ เป็นความรู้สึกที่บ่มีความรู้สึก มันก็เว้าได้แต่ส่ำนั้น ไผสิเว้ามาแนวใด ไผสิอิหยังแนวใด มันก็เสยอยู่หั่นแหละ ก็เว้าได้ส่ำนั้นหนึ่งเด้ล่ะ มันถอดออกมาบ่ได้ ฮ้อนเฮายังฮู้จักบอกกันได้ว่าฮ้อนเนาะ หนาวเฮาก็บอกกันได้เด้ว่าหนาว แต่ขนาดหนาวเฮายังบอกไปคนละศัพท์ แต่ว่าหนาวคือกันนั่นแหละ บางคน โอ้ย หนาวจับใจ บางคนก็ โอ้ย หนาวจนสะบั้นว่ะ ก็หนาวคือกันนั่นแหละ แต่ว่าตัวนี้มันเว้าบ่ได้นะ ตัวว่าง ตัวว่าง ตัวบ่มีความรู้สึกนะ เลยเว้าได้ส่ำนั้นแหละ นั่นแหละ เอาตัวนั้นวัดเจ้าของ แล้วก็บ่มีความสำคัญตนว่าเป็นหยังอีกเด้ เว้าเรื่องพระอรหันต์ บ่มีความสำคัญตนว่าเป็นหยัง ความรู้สึกที่บ่มีความรู้สึก นี่เว้าเรื่องพระอรหันต์เลย ในความอยากได้อยากเป็นหยังก็บ่มีอีก บ่มีความคิดในความอยากได้อยากเป็น ความคิดอื่นๆ มีอยู่ คิดว่าสิเฮ็ดนั่นเฮ็ดนี่เฮ็ด แต่ว่าอยากได้บ่เนี่ย บ่ อยากเป็นบ่ บ่อีก นั่นแหละ นี่เว้าเรื่องพระอรหันต์ล่ะตอนนี้ นี่อารมณ์อรหันต์เป็นจั่งซั้น อารมณ์ที่บ่มีอารมณ์ รู้จักบ่ล่ะ บ่มีอารมณ์ความรู้สึกอิหยังเลยล่ะ แต่ว่าเฮ็ด คิดเนี่ย คิดธรรมดา เอ๊ะ อยากเฮ็ดถนนเด้ก็เฮ็ด แต่ว่าในความว่าไปเฮ็ด บ่ได้วางแผนล่วงหน้าไว้ว่า มื้อนั้นสิแล้ว มื้อนี้สิแล้วเด้ เฮ็ดในปัจจุบันเลย ตายก็ตายในปัจจุบันแบบบ่มีความคิด บ่มีจิตที่เข้าไปปรุงใส่หม่องหั้นหม่องนี้ไว้ บ่มี เฮ็ดไปซื่อๆ นั่น เฮ็ดซื่อๆ มันบ่มีแนวเฮ็ด ก็เลยเฮ็ด จักว่าล่ะ ฮู้ย บ่เข้าใจหยังดอก เพราะว่ามันบ่มีแนวเข้าใจ ผู้ใดอยากรู้ได้ก็อยู่ในลมหายใจนั่นแหละ อยู่มากเข้า มากเข้า มากเข้า มันลืมทุกสิ่งทุกอย่างไป มันก็ละหั้นตั๊ว นั่นแหล้ว ดูเข้า ดูเข้า เกิดความเคยชิน เห็นคนผู้หญิงผู้ชาย มันก็ฮู้ว่าเป็นผู้หญิงผู้ชาย อันนั้นเป็นแค่คำเว้าซื่อๆ เด้ เป็นแค่คำเว้า แต่ว่าในความรู้สึก คือบ่มีความรู้สึก บ่มีอารมณ์ในความยินดีพอใจ บ่มี คำว่าอาสวะ เห็นบ่ อา นี่ มาจากคำว่าอารมณ์ ความรู้สึกที่ยังข้องเกี่ยวอยู่ ขยะญาณ บัดนี้ ถิ่มอารมณ์ความรู้สึกทั้งหลายที่เคยข้องเกี่ยวมาแล้ว เอิ้นอาสวะขยะญาณก็แม่น นี่ ภาษาไทยเฮาเว้าแบบนี้ บ่มีอารมณ์ความรู้สึกอีหยังอีก บ่ข้องเกี่ยวในอีหยังอีก แหน่ มันจะเอาอารมณ์มาจากทางใด อารมณ์ที่บ่มีอารมณ์ ลักษณะนั้นก็ฝึกเอาตัวแต่ละคนแหม บ่มีความยินดียินร้าย บางคนยึดคำว่ามัชฌิมา กูเป็นกลาง กูสายตรง แต่ว่าความรู้สึกยังมีอยู่ ก็ดีอยู่อย่างหนึ่งว่า ยึดนี่ ยึดความถูกต้อง แต่ว่าในความถูกต้องบางอย่างนะ ในความถูกต้องบางอย่างก็บ่แม่นว่าความถูกต้องเด้ เป็นความผิดก็มี นี่มันคือ ถ้าคำว่ายึดแล้วต้องมีอันใดอันหนึ่งให้ก่อเกิดอารมณ์ได้ มันตั๋วเจ้าของบ่ได้ ตั๋วความรู้สึกเจ้าของบ่ได้ดอก แต่ว่ายังมีอารมณ์อยู่จั่งซั้นจั่งซี้ แต่ว่าบ่ กูนี่เป็นกลาง กูไม่ซ้าย กูไม่ขวา กูตรงๆ เด้ เนี่ย แต่ว่าอารมณ์เจ้าของยังมีอยู่ แต่ก็ยังดีอยู่ ยึดไว้ก่อน เป็นธรรมดานี่แหละ คือเฮาปรารถนาพระนิพพานนั่นแหละเนาะ เมื่อถึงนิพพานแล้ว มันก็บ่อยากไปดอก มันบ่ปรารถนาแล้ว จักว่า ยึดไว้ก่อน ทำบุญหยังก็ซ่าง เป็นปัจจัยสู่พระนิพพานในปัจจุบันชาตินี้เถิด นี้เถิด ไปเรื่อยๆ เรื่อยๆ แล้วก็ฝึกหัดตนเองไปเรื่อย เมื่อถึงแล้วมันบ่เป็นแล้วก็บ่ไปพร้อม มันก็จั่งซั่นแหละ มันว่าง แหม มันก็เว้าแต่ส่ำนี้ เว้าแม่งเรื่องพระอรหันต์โลด เข้าใจบ่ล่ะนี่ เป็นแบบนั้น บ่มีอารมณ์ จักว่า เป็นอารมณ์ที่บ่มีอารมณ์ บ่มีความรู้สึก เป็นความรู้สึกที่บ่มีความรู้สึก จักว่าแล้ว จั่งซั่นแหล้ว คำเว้าสิหาสันมาใส่ได้ ตัวนั้นมันบ่มีหยัง แล้วมันเป็นแบบนั้น บ่แม่นตายจั่งไป เป็นๆ นี่แหละ รู้จักบ่ล่ะ ถ้าตายแล้วจั่งไป มันไผสิเอาเรื่องนิพพานมาเว้าได้ ตายปั๊บมันก็ไปบ่แฮงแล้ว ไผสิเอาแนวมาเว้าได้ ก็คนเป็นนี่ตัวเว้า พุทธเจ้าตรัสรู้มาแล้วก็จั่งมาสอนพวกเฮา นะ มาคิดเบิ่งเห็นคุณค่าของพระพุทธเจ้าเฮาเด้อ กว่าสินำธรรมสิ่งทั้งหลายเหล่านี้ออกมาเว้าได้ มันบ่ธรรมดาเด้ แลกมาโดยชีวิตทุกภพทุกชาติเด้ พุทธเจ้าเฮานั่นน่ะ ตอนสิบรรลุนี่สู้กับมารพอแฮงเด้นี่นะ หลังจากรับอันหญ้าคาแปดกำจากโสติยพราหมณ์มาแล้ว ปูแล้วก็อธิษฐานจิตขึ้นมา ตั้งสัจจะญาธิษฐานขึ้นมา เลือดและเนื้อจะเหือดแห้งเพียงใดนะ หากไม่บรรลุสัมมาสัมพุทธญาณ เราจะไม่ลุกจากที่นี่เนี่ย นะ เป็นจั่งซั่นล่ะ ว่างปั๊บลง ก็เกิดเป็นโพธิบัลลังก์ขึ้นมา หมู่เทพเทวดาอินทร์พรหมทั้งหลาย ที่เคยห้อมล้อม ไปห้อม ทีแรกแห่ไปนำเพิ่นเด้ อยู่ใกล้คนบุญก็เย็นธรรมดา หมู่เทวดา พญานาค พญาครุฑ ครุฑตะสุบรรณแน่ นาค กาลนาคแน่ ครุฑแน่ พระอินทร์พระพรหมแน่ ห่มใส่เพิ่นเด้ โพธิบัลลังก์เกิดขึ้นที่ เริ่มค่ำลงมา ค่ำลงมาแล้ว พญามารมันมาติ มิตวาสปติมารมา เสียงอึกทึกครึกโครม บึมบัมบึมบัมมา ขี่ช้างนาลาคิลิงใหญ่มาติ บัดนี้ แบกตะบองมา กับหมู่พวกบริวาร แปลงเป็นรูปยักษ์ รูปงู รูปเสือ สัตว์อสุรกายต่างๆ นานาสารพัดขึ้นมาสิยิง เอิ้นว่ามาชิงเอาโพธิบัลลังก์ของเพิ่น ในพระพรหมเคยถือเศวตฉัตรกางกั้นพัดไปพัดมา พระอินทร์เคยเล่นพิณ เล่นซอให้ฟัง หมู่นางฟ้าทั้งหลายฟ้อนรำบำ ฉลองหรือว่าสนองคุณอิหยังหลายๆ อย่างในหั่นแหละ หมู่พญานาคจั่งซี้ หมู่ครุฑจั่งซี้ หุ้มใส่เพิ่นอยู่ ครุฑนี่กางกั้น บ่ให้ลม บ่ให้ฝน บ่ให้หยังว่ามา พอแต่พญามารกระทืบเท้า แผ่นดินสะเทือนเลือนลั่นคือสิแตกนี่ พรหมหนีก่อนหมู่ จักบ่ล่ะ ได้เศวตฉัตรของเจ้าของพุ่งขึ้นเลย ไปอยู่ในวิมานแห่งตน อยู่ขอบจักรวาลเดียวธรรมดาเด้ พระอินทร์จั่งซี้ ถือเอาอันอิหยังเครื่องเล่นของเพิ่น เหาะหนีไปอยู่ขอบจักรวาลคือกัน ธรรมดาบ่ หมู่พญานาคดำดินลงไป ไปนอนอยู่ในวิมานของตน เอามือปิดบังไว้ บังตาบ่อยากเห็น ธรรมดาบ่ ท้าววิษณุ หรือในหมู่พวกบริวารพระอินทร์ ถือธนูได้ ก่อนสิไปยิงเขา หนีไปอยู่เจ้าของ ปิดหน้าต่างไว้แล้วแง้มเบิ่งนิดนึง ปิดผ้าแก แล้วแย้มผ้าแกเพียงนิดหนึ่ง และแอบส่องดู ธรรมดาบ่ คิดเบิ่งดูน่ะ พระอินทร์พระพรหมยังหนีจากเพิ่นแหม แล้วเฮาสิไปอาศัยหยัง ภาษาพวกนาคพวกครุฑทั้งแล้วซาดล่ะ สุดท้ายแล้วเฮาต้องอาศัยตนเองเด้อ บ่มีผู้ใดมาซ่อยเฮาได้ เวลานั้น มิตวาสวัตตีมารขี่ช้างมาใกล้ๆ ตวาดเสียงอย่างรุนแรง บอกว่า สิทธัตถะบ่ได้มีสิทธิ์สิมาครองโพธิบัลลังก์นี่ โพธิบัลลังก์นี่เหมาะกับเรา เราสร้างบารมีมาเพื่อโพธิบัลลังก์อันนี้ เฮ็ดเถียงกันไปเถียงกันมานั่นล่ะ พระพุทธเจ้าก็บอกว่า บัลลังก์นี่เหมาะควรแก่ลาว ลาวให้ทาน เอาคอเจ้าของเองถวายกับพุทธเจ้า นับประมาณบ่ได้ ตัดคอนี่ถวายพระพุทธเจ้า นับประมาณบ่ได้ บริจาคดวงตามากยิ่งกว่าดวงดาวที่มองเห็นในจักรวาลตอนนี้ บริจาคเลือดยิ่งกว่าน้ำในทะเลทั้งสี่ เถียง จะบอกเว้ากัน พญามารก็หัวเราะขึ้น ผู้ใดเป็นประจักษ์พยานให้ มันบ่มีพยานที่มันหนีเบิดแล้ว รู้จักบ่ล่ะ พระอินทร์ก็หนีแล้ว พระพรหมก็หนีแล้ว หมู่เทพเทวดาทั้งหลายก็หนีแล้ว ครุฑก็หนี นาคก็หนี บ่มีผู้ใดเป็นประจักษ์พยานให้ เพิ่นก็เลยเอานิ้วมือชี้ลงไปในแผ่นดินนั่นแหละ ประจักษ์พยานเพียงแค่ชาติเดียว ที่เฮาหลั่งน้ำทักษิโณทกทั้งหลายลงไปสู่ แม้ชาติที่เป็นพระเวสสันดรเท่านั้น ก็กินขาดแล้ว บ่หาแต่ดึงมาหลายก็ได้ เนี่ย ชาติที่แค่เฮาเป็นพระเวสสันดรนี่ ทานกัณหาและชาลีผู้เป็นที่รักดังดวงใจ ก็กินขาดแล้ว ทานพระนางมัทรีให้แก่ไปเป็นทาสและคนใช้ของผู้อื่น ชาติเดียวก็กินขาดแล้ว แผ่นดินสะเทือนถึงเจ็ดครั้ง ห่าฝนแดง อยากบอก โบกขหัน โบกพรัญธรณี ฝนแดงคือฝนสีชมพู เป็นประจักษ์พยาน แผ่นดินสะเทือนถึงเจ็ดครั้ง แม้นสิบ่มีผู้ใดมาเป็นประจักษ์พยานก็ช่าง แต่ว่าความจริงและสัจจะของเฮาเองเป็นความจริง แผ่นดินก็สะเทือนขึ้นมาแล้ว จั่งซั่นแล้ว ที่เขามาวาดไว้ว่ามีนางธรณี มันบ่แม่นเด้ นางธรณีสิมาใส่ มันเป็นไผเดี๋ยวนี้ พระอินทร์พระพรหมมีฤทธิ์มีเดชกว่านั้นก็ยังหนีแหม นั่นแหละ เฮาจึงบอกว่าเฮาพึ่งตัวเอง เฮาบ่พึ่งไผ จักบ่ล่ะ พึ่งความจริงในเจ้าของเองนั่นแหละ สุดท้ายมาก็บ่มีไผซ่อยเฮาได้ มารมันจักฮ้าย มันสูนติ มันแปลงห่าฝนไฟมา เป็นคือลูก จะว่าจั่งใดล่ะ ต้มเหล็กนั่นน่ะ ตกลงมาบึ้มบึ้มบึ้มลงมา แต่ว่าโดยบารมีพระพุทธเจ้าแค่นึกถึงทานตัวเดียว กางกั้นไว้เบิดเลย เกิดกลายเป็นดอกไม้กองเต็มหน้าอยู่ จั่งซั่นแล้ว มันโมโหกว่าเก่า เฮ็ดหยังบ่ได้ หอกดาบลาวๆ แหลมธนูไฟ ทุกคนต้องพุ่งเข้าไป ซัดเข้าไป ซัดใส่เพิ่นนั่นแหละ เพิ่นก็เบิ่งซื่อๆ แต่ว่าเพิ่นบ่คิด นั่นแหละ แล้วจั่งว่าเกิดหยังขึ้นก็ซ่าง เขาเจ้านึกถึงสัจจะเป็นที่หนึ่งอยู่แล้ว สัจจะหยัง ว่าสัจจะคือสัจจะโดยการทาน คือจั่งซี้ เดี๋ยวเฮาเคยตัดคอนี่ถวายพุทธเจ้ามาเท่าใดแล้ว เฮาเคยควักดวงตาซ่อยเหลือคนมาเท่าใดแล้ว เฮาเคยบริจาคเลือดซ่อยเหลือคนมาประมาณบ่ได้นี่ มันเลยเกิดกลายเป็นบุญญาฤทธิ์ อิทธิฤทธิ์ใดๆ ก็สู้บุญญาฤทธิ์บ่ได้ดอกนะ ตัวนี้มันเหนือทุกอย่าง นั่นแหละ ยิงหอกดาบลาวแหลมธนูไฟ เมื่อมารมันบอกว่า ผู้ใดเป็นพยานให้เจ้า เหลียวหาซ้ายเหลียวหาขวาก็บ่มีผู้ใดมาอยู่ใกล้เลย ย้านตาย เห็นบ่ล่ะ มีแต่สัจจะในตัวเองบัดนี้ ทานบริจาคมามากมายมหาศาล แต่ว่านึกถึงแค่ชาติเดียวในพระที่เป็นพระเวสสันดรเท่านั้น นั่นแหละ สุดท้ายมาแล้วเนี่ย ชี้ลงในแผ่นดิน แผ่นดินสะเทือนไปถึงเจ็ดครั้งในครั้งนั้น และฝนอันเป็นฝนแดงฝนชมพูตกลงมาได้ในครั้งนั้น แค่อำนาจนึกตัวนี้ถึงมารกับปราตนาการแตกล่นหนีไปเลย เพิ่นชี้ลงแผ่นดินซื่อๆ เด้ บ่แม่นนางธรณีขึ้นมาเด้ บ่มี อันใด ให้คิดเบิ่งดีๆ โลด แต่เทพเทวดาอินทร์พรหมก็ยังซ่อยเฮาบ่ได้ นะ ตนแลเป็นที่พึ่งของตนโลด นะ คำว่าเอาพระพุทธเจ้าเป็นที่พึ่ง พระพุทธเจ้าหรือพระศาสดานั้นเป็นบุคคลผู้เราควรเดินตาม พระธรรมคือคำสั่งสอน ถ้าเดินตามพระธรรมได้แล้ว พระสงฆ์คือตนเอง สงเคราะห์ตนเองเถอะนะ สังฆังสรณังคัจฉามิคือตนนั่นแหละ เนี่ยเป็นตัวนั้น คนยังสับสนเรื่องสังฆังอยู่ เอ้า แล้วพระสงฆ์อันนั้น พระสงฆ์อันนี้แหละ ตนเองนี่แหละพระสงฆ์ จักบ่ล่ะ คือการกระทำของหมู่ภิกษุสงฆ์ทั้งหลายที่บวชเข้ามา ผู้ใดก็กล่าวแต่ว่าพุทธธรรมสงฆ์ ข้าพเจ้าเอาพุทธธรรมสงฆ์เป็นที่พึ่ง เลยตีรวมบัดนี้ ตะของนั่นแหละสงฆ์ บางพวกก็พาบูชาผีสางนางไม้เทวดาพญานาค แต่ว่าเขาใส่ชุดแบบนั้น มันบ่ทันได้แม่นพระสงฆ์ แม่นอื่นๆ ก็แล้วแต่ ผู้ควรกระทำตามโดยให้เป็นครูบาอาจารย์ต่างหาก สงฆ์จริงๆ คือเจ้าของ ไหว้เจ้าของให้มันได้เถอะ ไผก็ดี นั่นแหละ สงเคราะห์ตัวเองนั่นแหละดีที่สุด จักบ่ล่ะ นะว่าในสุดท้ายแล้วบ่มีผู้ใดซ่อยเฮาได้เด้ โตเฮาเองล้วนๆ เด้อ พุทธเจ้าเพิ่นเว้าคักตั๊ว อักขาตาโร ตถาคโต แม้เราตถาคตก็เป็นเพียงผู้บอกทางเท่านั้นเด้ มันบ่ถอดออกได้เด้ ความคิดความยึดมั่นถือมั่นของไผนี่ ความคิดความปรุงแต่งมันก็บ่สามารถที่ไปหยุดคิดเดี๋ยวนี้ มันก็บอกกันบ่ได้อีก ขนาดข่มคอเหยียบคอลง มึงหยุดคิดเดี๋ยวนี้ มันก็คิดคือเก่า ความจริงมันนั่นแหละ ถ้าผู้ใดคิดหยุดคิดบ่ได้ ก็เกิดต่อไป ถ้าผู้ใดหยุดคิดได้ ในความอยากได้และอยากเป็น ก็บ่ต้องเกิด นั่นแหละ ผู้นั้นแหละสิรู้เอาเองดอก เข้าใจบ่ล่ะ พึ่งตนเอง อย่าไปแคร์ไผหลายนะ หลายๆ อย่างที่เว้ามานี่ เรื่องประเพณี ประเพณีหยัง อย่าไปสนใจ อันพวกบ่จักทีปจักแดนหยัง มันสิจักคุณค่าของพระศาสนาได้จั่งใด นั่นแหละ ให้พวกเฮานั่นน่ะ อยู่กับลมหายใจของเจ้าของดูๆ ให้แคร์ความรู้สึกเจ้าของ อย่าไปแคร์ความรู้สึกผู้อื่น บักหุ่ง บักหอย ปลาข่อน หมากม่วงจั่งซี้ อย่ามันมีความสำคัญยิ่งกว่าชีวิตเจ้าของ ยิ่งกว่าธรรม ยิ่งกว่าใจของเจ้าของหลาย ไปคิดเบิ่งเด้อ เคยเป็นบ่ ไผก็เลย เห็นเขามาลักหน่อไม้ จ่มเลือดขึ้นหน้า ตายตอนนั้นมันลงนรกเลย เห็นบ่ บางคนเขาก็เอางัวเอาควายมาเลี้ยงนำไฮ่นำนาซื่อๆ ก็บ่ อุ้ย คือหยังมันสิคอขาดออกเดี๋ยวนี้ พุ้นเด้ นี่คือความจริงของแต่ละคนนั่นแหละ เขาลักปลาข่อน เขาลักบักหุ่งบ่ ลักบักม่วงบ่ นั่นแหละ เป็นจั่งซั้น ให้เห็นความสำคัญของใจของเด้อ บางคนก็แค่เขามาเอาฟืนหน่อยๆ นี่ก็บ่ เอ้ย เห็นฟืนสำคัญยิ่งกว่าใจเจ้าของอีกเนาะ ถ้าคนบ่มีพุทธศาสนา เฮ็ดจั่งใดมันก็หาทางออกจากความเวียนว่ายตายเกิดบ่ได้ดอก เป็นจั่งซั้น แล้วก็เลือกเอา ภิกษุใดก็ซ่าง ทำเดรัจฉานวิชา บวงสรวงผีพญานาค พาทำพิธีหยังต่างๆ ที่เกี่ยวกับการ ตั้ง อย่าเข้าใกล้พวก สนใจในสิ่งที่เพิ่นสอนกรรมฐานโลดนะ เลือกเอา ให้เลือกเอาเด้ บ่แม่นบังคับ แม่นบังคับหรือบ่บังคับ มันก็ไปคือเก่า มันใจไผใจมันอยู่แล้ว แม่นบ่ล่ะ แต่ว่าเลือกเอาในทางที่เฮ็ดให้เจ้าของพ้นทุกข์ พวกทำพิธี อ้าว ละ รวยนะ จั่งซั้น เพิ่นบ่ได้สอนว่าจั่งซั้นนะ นั่นแหละ ยังบวงสรวง ยังพิธี ดูดวง ดูฤกษ์ ดูวันที่ ดูวันเกิด หาฤกษ์หายามการแต่งการแต่งงาน จั่งซี้ จะไปใกล้ พวกใดก็เคยผ่านการแต่งงานมาแล้ว หรือเห็นผู้อื่นแต่งงานมาแล้ว ฤกษ์นั้นฤกษ์นี้มันก็ยังเลิกกัน มันก็คือตายจากกันอยู่ ฤกษ์ขึ้นบ้านใหม่ หรือพาไปขอหวย ดูโชคชะตา ราศีสะเดาะเคราะห์แคะ เลิก เข้าใจบ่ล่ะ นะ คิดเบิ่งกับพุทธเจ้าเฮานั่น เทวดาหุ้มสำราบสำราบ บาดพญามารมันหนีปะเบิด บ่ซั้นสิบ่ให้สูนบ่ รู้จักบ่ล่ะ เฮาก็พึ่งตนเองตั๊วบัดนี้ สู้ความบริสุทธิ์ใจบ่ได้ดอก เฮ็ดหยังก็เฮ็ดด้วยความบริสุทธิ์ใจนั่นแหละ นั่นแหละ เรียกว่าทุกคนเลือกเอา อย่าไปแคร์คน ในเมื่อเฮาบ่ได้ทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน สิแคร์เฮ็ดหยังเดี๋ยวนี้ คำเว้าของคน คือคนพาลูกมาบวชนั่นแหละ มันแม่นอยู่บ่ มันคืออยู่บ่ บ้านเมืองเขาบ่พาเฮ็ด บ้านเมืองมันบ่แม่นพระพุทธเจ้าเด้นะ อันนี้พระพุทธเจ้าพาเฮ็ดเด้ จักบ่ล่ะ ถึงว่ากูบ่แคร์ไผดอกนะ กูบ่เงิดดอก กูด่าเบิดนั่นแหละนะ ผู้ใดเห็นความสำคัญของเฮาก็ด่ากูคืนติ ยากหยังเนาะ ด่ามันเลียนหัวออกพุ้นเนาะ เบิ่งดูเฮาสินอนหลับอยู่บ่ แม่นบ่ ตาสิน เอา สมาทานเบิ่ง